بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ބަރަކާތްތެރި މައްސަރެއްގެ ހިޔާ އިސްލާމީ އުއްމަތުގެ މައްޗަށް އެޅުމަށް ގާތްވެފައިވާ މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން މި ފަށައިގަންނަނީ ވަރަށް މުހިއްމު ސިލްސިލާއެއް، ދަރުސް ސިލްސިލާއެއް. އަދި ބަރަކާތްތެރި ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން މި ފަށައިގަންނަ ސިލްސިލާގެ ނަމަކީ ފިޤްހުއްޞިޔާމް، ރޯދައިގެ ފިޤުހު. މި ސިލްސިލާގެ މަޤްޞަދަކީ ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅު، وذكر فإن الذكرى تنفع المؤمنين، ކަލޭގެފާނު ހަނދާން ކޮށްދެއްވާށޭ. ފަހެ ހަމަކަށަވަރުން ހަނދާން ކޮށްދިނުމަކީ އެއީ މުއުމިނުންނަށް އެކަމުން މަންފާ ކުރާނެ ކަމެކޭ. މީ މި ސިލްސިލާގެ މަޤްޞަދަކީ، އަސާސަކީ. ރޯދަމަސް އަޅުގަނޑުމެންގެ މައްޗަށް ހިޔާ އެޅުމަށް ދެން މިއޮތީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނެ ޢިލްމީ ގޮތުން ވެސް އަޅުގަނޑުމެން އެކަމަށް ރަމަޟާން މަސް އިސްތިޤްބާލު ކުރުމަށް ތައްޔާރުވާން. އެގޮތުން އަޅުގަނޑުމެން ޖެހޭނެ ރޯދައިގެ އެކި އެކި ޙުކުމްތައް ހޯދާ ބަލާ، މަޢުލޫމާތުތައް ހޯދާ ބަލާ، ކުރީގަ ލިބިފައިވާ މަޢުލޫމާތުތައް ވެސް އަޅުގަނޑުމެން މުރާޖަޢާ ކޮށްލުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި ދަނޑިވަޅުގަ. އެހެންވީމަ، މި ސިލްސިލާގެ މަޤްޞަދަކީ އެއީ، އަޅުގަނޑުމެންނަށް ރޯދަޔާ ބެހޭގޮތުން ލިބިފައިވާ މަޢުލޫމާތުތައް ހޯދާ ބަލާ މުރާޖަޢާކޮށް، އަދި ފަހަރެއްގަ ހަމަ އާ މަޢުލޫމާތުތަކެއް ވެސް އަޅުގަނޑުމެންނަށް މި ސިލްސިލާގެ ދަށުން ލިބިގެން ހިނގާދާނެ. ކަމެއްގެ ޢިލްމު ލިބިގެން އެ ކަމެއް ކުރީމާ، އޭގެ އެންމެ ގިނަ ދަރުމަޔާ ސަވާބު ހޯދައިގަތުމުގެ ލިބިގަތުމުގެ ފުރުޞަތު އޮންނާނެ. މި ބަރަކާތްތެރި މައްސަރެއް، ރަޙްމަތާ ސަވާބުން ފުރިގެންވާ މައްސަރެއް އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ ހިނދުގަ، އެ މައްސަރުގަ އެ ލެއްވިފައިވާ ބަރަކާތާ ރަޙްމަތް ހޯދައިގަންނާނެ ހުރިހާ މަގެއް އަޅުގަނޑުމެންނަށް އެނގެންވާނެ. އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ ކަމެއް ނޭނގި އޮއްވާ، ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ވަކިވެގެންދާ ފަހުން، އަޅުގަނޑުމެންނަށް އެ ކަމުގެ މަޢުލޫމާތު ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، އެއީ ވަރަށް އަގުހުރި ރަނުގެ ފުރުޞަތެއް އަޅުގަނޑުމެންގެ އަތުން ގެއްލިގެން މިދަނީ. އެހެންވީމަ، މި މަޤްޞަދުގަ އަޅުގަނޑުމެން މި ފަށައިގަންނަނީ ރަމަޟާން މަހާ ރޯދަޔާ ގުޅުންހުރި އެކި އެކި މަޢުލޫމާތުތައް ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ ޙިއްޞާ ކުރުމުގެ ނިޔަތުގަ މި ފަށައިގަންނަ ސިލްސިލާއެއް. މި ސިލްސިލާއަކީ ފިޤްހުއްޞިޔާމް، ރޯދައިގެ ފިޤުހު، މި ސިލްސިލާގެ މައުޟޫޢަކީ. މިއަދުގެ ފުރަތަމަ ފިލާވަޅުގަ އަޅުގަނޑުމެން ބަލާލާނީ ރޯދައިގެ ތަޢުރީފަށް. މިގޮތުން ރޯދައިގެ ލުޣަވީ ތަޢުރީފް އަދި ރޯދައިގެ ޝަރުޢީ ނުވަތަ އިޞްޠިލާޙީ ތަޢުރީފަށް ފުރަތަމަ ފިލާވަޅުގަ އަޅުގަނޑުމެން އަލިއަޅުވާލާނީ. އެންމެ ފުރަތަމަ ބަލާލަމާ ހިނގާ ރޯދައިގެ ލުޣަވީ މާނަޔަށް. ރޯދައިގެ ލުޣަވީ މާނަޔަށް މި އޮންނަނީ ޢަރަބި ބަހުން، އެންމެ ފުރަތަމަ ޢަރަބި ބަހުން ރޯދައެއް ކިޔާނަމަ ބަލާލަމާ ހިނގާ. ޢަރަބިން ރޯދައެއް މި ކިޔަނީ، ޢަރަބި ބަހުގަ މި އޮންނަނީ އައްޞައުމޭ ނުވަތަ އައްޞިޔާމޭ. މީ ރޯދައިގެ ޢަރަބި ލަފްޒު. ޢަރަބިން ރޯދައެއް ނިސްބަތްކުރާ ލަފްޒަކީ އައްޞައުމް ނުވަތަ އައްޞިޔާމް. މި ލަފްޒުގެ ޢަރަބި ބަހަވީ މާނައިގަ މި އޮންނަނީ އަލްއިމްސާކޭ. އޭގެ މާނަޔަކީ ކަމަކުން ދުރުހެލިވުން، ނުވަތަ ކަމަކުން މަނާވެގަތުން، އެކަހަލަ މާނަތަކެއް، ހިފެހެއްޓުން، އެއްކިބާވުން، މިފަދަ މާނަތަކެއްގަ މި ލަފްޒު ޢަރަބި ބަހުގެ ރަދީފްތަކުގަ މި ބޭނުން ކުރެވެނީ. އެހެންވީމަ ކަމަކުން މަނާވެގެން ހުރުމަށް، ކަމެއް ހިފެހެއްޓުމަށް، ކަމަކުން އެއްކިބާވެގެން ހުރުމަށް، މިފަދަ މާނަތަކުގަ މި ލަފްޒު ބޭނުންކޮށް ހަދާ ޢަރަބި ބަހުގަ. މި ބަހަވީ މާނައިގަ މި ލަފްޒު ކީރިތި ޤުރުއާނުގަ ވާރިދުވެގެން އައިސްފައިވޭ. ﷲ ތަޢާލާ ސޫރަތު މަރްޔަމްގެ 26 ވަނަ އާޔަތުގަ ޞައުމް މި ލަފްޒު އޭގެ ބަހަވީ މާނާގަ ބަޔާން ކުރައްވާފައިވޭ. މިގޮތުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ. މަރްޔަމް ޢަލައިހައްސަލާމް އެކަމަނާ ވިދާޅުވި ކަމަށް، إني نذرت للرحمن صوما فلن أكلم اليوم إنسيا. އެކަމަނާ ޢީސާގެފާނާގެން އެކަމަނާގެ އަހުލުވެރިންގެ ގާތަށް އަވަށަށް ވަޑައިގެންނެވީމާ، އެކަމަނާގެ އިސްތަށިފުޅުގަ މި ރަށުގެ އަހުލުވެރިން އެކި އެކި ޒާތްޒާތުގެ ތުހުމަތުތައް އަޅުވަން ފެށީމާ، އެކަމަނާ އެޔަށް ދެއްވި ޖަވާބުގެ ގޮތުގަ ﷲ ތަޢާލާ ބަޔާން ކުރެއްވި މި އާޔަތް. އެކަމަނާ ވިދާޅުވި ހަމަކަށަވަރުން ރަޙްމާންވަންތަ ރަސްކަލާނގެއަށްޓަކާ ރޯދައަށް ހުރުމަށް އަހުރެން ނަދުރު ގެންފީމޭ. إني نذرت للرحمن صوما، ރޯދައަށް ހުރުމަށް. ފަހެ މިއަދު އަހުރެން އެއްވެސް އިންސާނަކާ ވާހަކައެއް ނުދައްކާ ހުށީމޭ. އެހެން މި އާޔަތުގަ އެކަމަނާ ވާހަކަ ދެއްކުމުން މަނާވެގަތުމަށް މި ބޭނުން ކުރެއްވި ލަފްޒަކީ ޞައުމް. إني نذرت للرحمن صوما. އެހެން މިއޮތީ ކީރިތި ޤުރްއާނުގަ މި ލަފްޒު އޭގެ ބަހަވީ މާނާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. އެއީ މަނާވެގަތުމަށް. އެހެންވީމަ އެކަމަނާ މަރްޔަމް ޢަލައިހައްސަލާމް ވާހަކަ ދެއްކުމުން މަނާވެގެން ހުރުމަށް މި ބޭނުން ކުރެއްވި ލަފްޒަކީ އައްޞައުމް. މި ލަފްޒުގެ ބަހަވީ މާނަޔަކީ ކަމަކުން މަނާވެގަތުން، ކަމަކުން ދުރުހެލިވުން، ކަމަކުން އެއްކިބާވުން. މިފަދަ މާނަތަކެއް މި އޮންނަނީ މި ލަފްޒުގެ ޢަރަބި ބަހަވީ ނުވަތަ ލުޣަވީ މާނައިގެ ތެރޭގަ. ދެން ބަލާލަމާ ހިނގާ ރޯދައިގެ ޝަރްޢީ ތަޢުރީފަށް، ޝަރްޢީ މާނަޔަށް. ރޯދައިގެ ޝަރްޢީ ތަޢުރީފް އެކި އެކި ދަންނަ ބޭކަލުން އެކި އެކި ޢިބާރާތްތަކުން ބަޔާން ކުރައްވާފައިވޭ. އެކި އެކި ބޭކަލުން ފޮތްތައް ލިޔުއްވިއިރުގަ އެކި އެކި ނާޙިޔާތަކުން، އެކި އެކި ނަޒަރިއްޔާތަކުން ވިސްނަވާފަ އެކި އެކި ތަޢުރީފްތައް މި ބަޔާން ކުރައްވަނީ އެކި އެކި މަޒްހަބްގެ ދަންނަ ބޭކަލުން. މިގޮތުން ބައެއް ދަންނަ ބޭކަލުން ރޯދައިގެ ޝަރްޢީ މާނަ ނުވަތަ އިޞްޠިލާޙީ މާނައެއް ގޮތުގަ މި ގެންނަވަނީ ރޯދަޔަކީ އެއީ ވަކި ޚާއްޞަ ކަންތައްތަކަކުން ވަކި ޚާއްޞަ ޝަރުޠުތަކާއެކީ މަނާވެގެން ހުރުމެއް. ވަރަށް ކުރުކުރު ތަޢުރީފެއް. މިހާރު ތަޢުރީފްތައް ބަޔާން ކުރުމުގަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ތަޢުރީފް ވާން ޖެހޭނެ ޖާމިޢު މާނިޢު ތަޢުރީފަކަށް. އޭގެ މާނަޔަކީ ޖާމިޢު ވުމޭ ބުނެވޭ ބަހުގެ މުރާދަކީ އެ ކަމެއް، އެ ބަޔާން ކުރަން އުޅޭ ކަމެއްގެ ހުރިހާ މުހިއްމު ނުކުތާތަކެއް އޭގެ ތެރޭގަ ޝާމިލުވާން ޖެހޭނެ. މިސާލަކަށް ރޯދައިގެ ތަޢުރީފް އަޅުގަނޑުމެން ބަޔާން ކުރަން މިއުޅެނީ. އެހެންވެ ރޯދައިގެ އެންމެ މުހިއްމު އަސާސީ ކަންތައްތައް އޭގެ ތަޢުރީފްގަ ހިމެނެން ޖެހޭނެ. ހުރިހާ ތަފްޞީލުތަކަށް ކޮންމެހެން ދާކަށެއް ނުޖެހޭނެ ތަޢުރީފެއްގަ. އެކަމަކު އޭގެ ހުރިހާ އަސާސީ ރުކުންތައް ފުރިހަމަ ވާން ޖެހޭނެ. އަދި ހަމައެއާއެކު ތަޢުރީފެއް ވާން ޖެހޭނެ މާނިޢު ތަޢުރީފަކަށް. މާނަޔަކީ އެ ކަމާ ގުޅުމެއް ނެތް ބޭކާރު ވާހަކަތަކެއް، މާގިނަ އިތުރު ތަފްޞީލުތަކެއް ތަޢުރީފެއްގަ ހުރެގެން ނުވާނެ. އެހެންވީމަ ތަޢުރީފަކަށް ވާން ޖެހޭނެ ޖާމިޢު އަދި މާނިޢު ތަޢުރީފަކަށް. އެހެންވީމަ އެގޮތުން ބަލާއިރުގަ، އެހެންވީމަ އެ ގޮތަށް ވިސްނާފަ އަބަދުވެސް މި ތަޢުރީފެއް، ކަމެއްގެ ތަޢުރީފެއް، ޑެފިނިޝަންއެއް ބަޔާން ކުރަން މި ޖެހެނީ. މި ފުރަތަމަ ތަޢުރީފްގަ މި އޮންނަނީ ވަކި ޚާއްޞަ ކަންތައްތަކަކުން، އެއީ ދެން އެބޭކަލުން ވިދާޅުވާ ގޮތުގަ ކެއިން ބުއިމާ އެފަދަ ރޯދަ ގެއްލޭ ކަންތައްތަކުގެ ވާހަކަ. ވަކި ޚާއްޞަ ޝަރުޠުތަކާ އެކީ މަނާވެގަތުމެއް. ވަކި ޚާއްޞަ ޝަރުޠުތައް ފުރިހަމަވާ ބަޔަކު މި ޚާއްޞަ ކަންތައްތަކުން މަނާވެގަތުމެއް އެއީ ރޯދަޔަކީ. މީ ރޯދައިގެ އެއް ތަޢުރީފް. މި ހަމަ އުއްމަތުގެ ދަންނަ ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުން ގެންނަވާ ތަޢުރީފެއް. ދެވަނަ ތަޢުރީފް މިވެސް ހަމަ ދަންނަ ބޭކަލުން ރޯދައިގެ ތަޢުރީފްގެ ގޮތުގަ ބަޔާން ކުރައްވާ ތަޢުރީފެއް. ރޯދަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން ފަޖުރުގެ ކުރިން ނިޔަތްގަނެ، ހަވާ ނަފްސުގެ އެދުންތަކާ ޚިލާފުވެ، ބަނޑާ ފަރުޖާ އެފަދަ އެހެނިހެން ޝަހުވަތްތަކުން، ޙައިޟާ ނިފާސްގެ ދުވަސްތަކާ ޢީދު ދުވަސްތައް ފިޔަވާ އެހެނިހެން ދުވަސްތަކުގެ ދުވާލުގެ ހުރިހާ ވަގުތެއްގަ މަނާވެގެން ހުރުމެއް. ޙަޤީޤަތުގަ މި ތަޢުރީފަކީ މި ފުދޭވަރަކަށް ރަނގަޅު ތަޢުރީފެއް. ތަންކޮޅެއް އެކަމަކު ދިގުވެފަ މިއޮތީ. ތަޢުރީފްތަކުގަ އާންމުކޮށް ޑެފިނިޝަންތައް، ތަޢުރީފްތައް އެހާ ދިގުވެގެން ނުވާނެ. ވަރަށް މުހިއްމު ނުކުތާތަކެއް އެކަމަކު މި ތަޢުރީފްގަ މި ތަޢުރީފް ބަޔާން ކުރެއްވި ދަންނަ ބޭކަލުން ބަޔާން ކުރައްވާފައިވޭ. މިސާލަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުންނޭ. މި ވަރަށް މުހިއްމު ނުކުތާއެއް. މީހަކު ކެއިން ބުއިމާ މި ކަންތައްތަކުން މަނާވެގެން މި ހުންނަނީ ކޮން މަޤްޞަދެއްގަކަން؟ މިހާރު ކެއިން ބުއިމާ އެފަދަ ކަންތައްތަކުން މީހުން މަނާވެގެން ތިބޭ މި ޓެސްޓެއް ހެދުމަށްވެސް. ފާސްޓިން ޓެސްޓު ހަދަން ޖެހިގެން، ޑޮކްޓަރުން އަންގައިގެން ޓެސްޓު ހަދަން ނުކައި ނުބޮއެ ތިބޭ ކަންތައްތަކުން މަނާވެގެން. އެކަމަކު އޭނަ އެ މަނާވެގެން އެ ހުރި ހުރުމަކީ އެއީ ﷲ އަށްޓަކާ އޭނަ މަނާވެގެން ހުރި ހުރުމެއް ނޫން. އެއީ އޭނަ ދުނިޔަވީ މަޤްޞަދަކަށްޓަކާ، ޓެސްޓެއް ހެދުމަށްޓަކާ އޭނަ މަނާވެގެން ހުރި ހުރުމެއް. އެހެންވީމަ، ރޯދަޔަކަށް މިވަނީ، އެހެންވީމަ، އޭނަ އެ ޓެސްޓު ހަދަން އުޅޭ މީހާ، އޭނަ ނުކައި ނުބޮއެ އެހެރީ ﷲ އަށްޓަކައެއް ނޫން. ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކައެއް ނޫން. އޭނަ ހަދަން ޖެހޭ ޓެސްޓަކަށްޓަކާ އޭނަ މަނާވެގެން އެހެރީ. އެހެންވެ އެކަން ނުކިޔާނެ އޭނަ އެހެރީ ރޯދަޔަށޭ ޝަރުޢީ ގޮތުންނޭ. އެހެންވެ ޝަރުޢީ ގޮތުން ރޯދަޔަކަށް މިވަނީ ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން އެ ނިޔަތުގަ އޭނަ އެ ރޯދަ މި ކަންތައްތަކުން ވަކި ޚާއްޞަ ކަންތައްތަކުން މަނާވެގެން ހުރީމަ. ދެން މިއަންނަނީ ރޯދައިގެ ވަގުތު. މިވެސް ވަރަށް މުހިއްމު ނުކުތާއެއް. ރޯދަ ފެށޭ ވަގުތު ފަޖުރުގެ ކުރިން ނިޔަތްގަނެ، އޭގެ މާނައަކީ ފަޖުރު ޞާދިޤުގެ އަލިކަން ފާޅުވުމުގެ ކުރިން ނިޔަތްގަނެ، ހަވާ ނަފްސުގެ އެދުންތަކާ ޚިލާފުވެ، ބަނޑާ ފަރުޖާ އެފަދަ އެހެނިހެން ޝަހުވަތްތަކުން، އެހެން އޭގެ ތެރޭގަ ކެއިން ބުއިމާ އެހެނިހެން ޝަހުވަތުގެ އެހެން ހުރިހާ ކަންތައްތަކެއް މީގެ ތެރޭގަ މި ވާހަކަތަކުގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ. ދެން މިއަންނަނީ ރޯދަ ހިފުން މަނާ ދުވަސްތަކުގެ ވާހަކަ، ނުވަތަ ރޯދަ ހިފުން މަނާވާ މީހުންގެ ވާހަކަތައް، ޙައިޟުވެރިން، ނިފާސްވެރިން، ޢީދު ދުވަސްތައް، ޢީދު ދުވަހަކީ ރޯދަ ހިފުން މަނާ ޙަރާމް ދުވަސްތަކެއް. އެހެންވެ އެ ވާހަކަ ވެސް މި ތަޢުރީފްގަ ބަޔާންވެގެން ހިނގައްޖެ. ދެން މިއޮތީ ދުވާލުގެ ހުރިހާ ވަގުތެއްގަ އެހެންވެ ރޯދައިން ހުންނަން ޖެހޭ ވަގުތު މި އެއީ ދުވާލުގެ ވަގުތުކަން، އިރުއޮއްސެންދެންކަން އެބަ އެނގިގެންދޭ މި ތަޢުރީފު. އެހެން ހަގީގަތުގަ މި ތަޢުރީފަކީ ވަރަށް ރަނގަޅު ތަޢުރީފެއް. މި ނަމަވެސް ތަންކޮޅެއް އަޅުގަނޑުގެ ނަޒަރުގަ ތަންކޮޅެއް އިބާރާތް ދިގުވެފަ މިވަނީ. އެހެން ތަޢުރީފަކަށް ބަލާލަމާ ހިނގާ. މިވެސް އުއްމަތުގެ ބައެއް ދަންނަ ބޭކަލުން ބަޔާން ކުރައްވާ ތަޢުރީފެއް. ރޯދައަކީ ޚާއްޞަ ކަންތައްތަކަކުން ޚާއްޞަ ވަގުތެއްގަ މަނާވެގެން ހުރުމެއް. ޚާއްޞަ ކަންތައްތަކަކުން ޚާއްޞަ ވަގުތެއްގަ މަނާވެގެން ހުރުމެއް. މި ތަޢުރީފުގަ ވަރަށް ގިނަ ވާހަކަތަކެއް އުނިވެފަ މިވަނީ. ރުކުންތަކެއް، ރޯދަޔާ ގުޅޭ މުހިއްމު އަސާސީ ނުކުތާތަކެއް ފާހަގަވެފައެއް ނެތް. މިސާލަކަށް، އެ ނިޔަތުގެ ވާހަކަ މި ކޮން މަޤްޞަދެއްގަކަން އޭނަ އެހެރީ ކަންތައްތަކުން މަނާވެގަންނަނީ. މި އަދި ރޯދަ ވާޖިބުވާ މީހުންގެ ސިފަތަކުގެ ވާހަކަ، ޝަރުޠުތަކުގެ ވާހަކައެއްވެސް ނެތް. އެހެންވީމަ، ކުރުކުރު ތަޢުރީފެއް. އެހެނަސް ވަރަށް މުހިއްމު ރުކުންތަކެއް މި ތަޢުރީފުން އެބަ އުނިވޭ. ހަތަރުވަނަ ތަޢުރީފް މިވެސް ހަމަ އުއްމަތުގެ ބައެއް ދަންނަ ބޭކަލުން ބަޔާން ކުރައްވާ ތަޢުރީފެއް. ވަކި ޚާއްޞަ ކަންތައްތަކަކުން، ވަކި ޚާއްޞަ ޒަމާނެއްގަ، ވަކި ޚާއްޞަ ޝަޚްޞަކު ޚާއްޞަ މަނާވެގަތުމަކުން މަނާވެގެން ހުރުމެއް. މިވެސް ހަމަ ކުރުކުރު ތަޢުރީފެއް. ނަމަވެސް، އެއްކަލަ އެންމެ މުހިއްމު ނުކުތާ އެބަ މަދުވޭ. އެ އަޅުކަމެއްގެ ގޮތުގަ ކަންތައްތަކުން މަނާވެގަންނަ ވާހަކަ، ނިޔަތުގެ ވާހަކަ މި ތަޢުރީފުން އެބަ އުނިވޭ. ޚާއްޞަ ޒަމާނެއްގަ އެ ދެން ރޯދަމަސް ނުވަތަ ރޯދައިން ހުންނަ ވަގުތު އެ ވާހަކަ އެބައޮތް. ވަކި ޚާއްޞަ ޝަޚްޞަކު، މި ވަރަށް މުހިއްމު ނުކުތާ ހަގީގަތުގަ މިއޮތީ. އެއީ ރޯދަ ފަރުޟުވާ ނުވަތަ ވާޖިބުވާ މީހާގެ ވާހަކަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރޯދަ މި ފަރުޟުވަނީ ވަކި ޚާއްޞަ ޝަރުޠުތަކެއް ފުރިހަމަވާ ބައެއްގެ މައްޗަށް. އެހެންވެ ވަކި ޚާއްޞަ ޝަޚްޞެކޭ އޮތީމާ އޭގެ ތެރެއިން، އޭގެން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ އެއީ އެންމެންގެ މައްޗަކަށް ފަރުޟުވާ އެއްޗެއް ނޫންކަން، ވަކި ޚާއްޞަ ޝަރުޠުތަކެއް ފުރިހަމަވާ ބައެއްގެ މައްޗަށްކަން މި ރޯދަ ފަރުޟުވެގެން މިދަނީ. ވަކި ޚާއްޞަ މަނާވުމަކުން މަނާވެގެން ހުރުމެއް. އެއީ ރޯދައިގެ ރޭގެ މައްޗަށް މަނާވާ ކަންތައްތަކުގެ ވާހަކަތައް މި އަންނަނީ. އެހެން މީ ދަންނަ ބޭކަލުން ބަޔާން ކުރައްވާފައިވާ، އަދި މިނޫން ވެސް ވަރަށް ގިނަ ތަޢުރީފްތަކެއް އެކި އެކި ދަންނަ ބޭކަލުން ބަޔާން ކުރައްވާ. އޭގެ ތެރެއިން ހަތަރު ވަރަކަށް ތަޢުރީފް ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ މި ހިއްސާކޮށްލީ. ވަރަށް ރަނގަޅު މި ހުރިހާ ތަޢުރީފްތަކެއް ބަލާލީމާ، ތަޢުރީފްތަކަށް ބަލާލީމާ، ވަރަށް މުހިއްމު ނުކުތާތަކެއް އެބަ ފާހަގަވެގެންދޭ. ކޮންމެ ތަޢުރީފަކުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ މުހިއްމު ނުކުތާތަކެއް އެބަ އަންގައިދޭ. މި ދަންނަ ބޭކަލުން މިގޮތަށް އެކި އެކި ޢިބާރާތްތަކުން މި ރޯދައިގެ ޝަރުޢީ މާނަ ބަޔާން ކުރެއްވި އިރުގަ، އަޅުގަނޑުމެން ހިތަށް އަރާފާނެ ކީއްވެގެން ހެއްޔޭ ބައެއް ދަންނަ ބޭކަލުން މި ރޯދައިގެ އެންމެ އަސާސީ ކަންތައްތަކުގެ ވާހަކަ މި ބަޔާން ނުކުރައްވަނީ؟ އެ ބޭކަލުންނަށް އެނގިވަޑައި ނުގަންނަވާތީތޯ؟ ފަހަރެއްގަވެސް އެހެނެއް ނޫން. އެ ބޭކަލުންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ރޯދަޔަކީ ކޯއްޗެއްކަން. ރޯދައިގެ މާތްކަމާ، މަތިވެރިކަމާ. އެހެންވީމަ، މިސާލަކަށް ބައެއް ތަޢުރީފްތަކުގަ ނެތް މި އެއީ އަޅުކަމެއްގެ ގޮތުން މަނާވެގަތުމެކޭ. ސަބަބަކީ އެ ބޭކަލުން މިސާލަކަށް ވިސްނިވަޑައިގަންނަވާ ގޮތުގަ އެއީ ކޮންމެހެން ޒިކުރު ކުރަން ޖެހޭ ނުކުތާއެއް ނޫން. ސަބަބަކީ ޝަރުޢީ ރޯދައިގެ ވާހަކަ ދެކެވޭއިރުގަ ކޮންމެ މުސްލިމަކަށް ވެސް އެނގޭނެ އެއީ މި ރޯދައެއް މި ހުންނަނީ އަޅުކަމެއްގެ ގޮތުގަކަން. އެހެންވީމާ، މި ދަންނަ ބޭކަލުން ބައެއް ނުކުތާތައް މި ފާހަގަ ނުކުރައްވާ ސަބަބަކީ އެއީ، އެ ކަންތައްތަކަކީ އެއީ އެންމެނަށް ވެސް، ކޮންމެ މުސްލިމަކަށް ވެސް އެނގޭނެ ކަންތައްތަކެއް ކަމަށް ދެކެވަޑައިގަންނަވާތީވެ ބައެއް ނުކުތާތައް މި އުނިކުރައްވަނީ. އެހެންވީމާ، ބައެއް ނުކުތާތައް އުނިކުރައްވާފަ، މުހިއްމު ނުކުތާތައް ފާހަގަކޮށްލައްވަން. ހަމަ އެގޮތަކަށް ވެސް އެގޮތަށް ބައެއް މުހިއްމު ނުކުތާތައް ބަޔާން ނުކުރައްވާ ޢިލްމުވެރިން ނުކުރައްވާ އެވަނީ، އެ ބޭކަލުންނަށް އެކަން އެނގިވަޑައި ނުގަންނަވާތީއެއް ނޫން. މިދެންނެވި ނަޒަރުން އެ ބޭކަލުން އެކަމާ މެދުގަ ވިސްނަވާތީވެ، މި އަޅުގަނޑަށް ލަފާ ކުރެވެނީ އެގޮތަށް މި ބަޔާން ނުކުރައްވަނީ. ދެން ހިނގާ ބަލާލަމާ، މި ތަޢުރީފްތަކުގެ ތެރެއިން ފުރިހަމަ ތަޢުރީފަކަށް މި އުއްމަތުގެ ދަންނަ ބޭކަލުން ވަނީ، އިހުގެ ދަންނަ ބޭކަލުން މިގޮތަށް ބަޔާން ކުރެއްވި މި ހުރިހާ ތަޢުރީފްތައް ޖަމާ ކުރައްވައިގެން، އެ ހުރިހާ ޢިލްމުވެރިންގެ ދަންނަ ބޭކަލުންގެ ޢިލްމުތަކުން ބަރަކާތް ޙާޞިލް ކުރައްވައިގެން، ފުރިހަމަ ޖާމިޢު މާނިޢު ތަޢުރީފެއް ބަޔާން ކުރައްވާ. އެހެން އެގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ފުރިހަމަ ރޯދައިގެ ޝަރުޢީ ތަޢުރީފެއް މި ހިއްސާކޮށްލަނީ. މިއޮތީ އެ ތަޢުރީފަކީ، މި ތަޢުރީފަކީ ރޯދައިގެ ހުރިހާ އަސާސީ ރުކުންތައް އޭގެ ޒިކުރު ކުރެވިފައިވާ ފުރިހަމަ ތަޢުރީފެއް. ބަލާލަމާ ހިނގާ، މި ތަޢުރީފްގަ މި ބުނަނީ ރޯދަޔަކީ އެއީ ﷲ އަށް އަޅުކަމެއް އަދާކުރުމުގެ ނިޔަތުގަ ވަކި ޚާއްޞަ ޝަޚްޞަކު ފަޖުރުއްޞާދިޤުގެ އަލިކަން ފާޅުވުމާ ހަމައިން ފެށިގެން އިރު އޮއްސެންދެން ކެއިން ބުއިމާ ރޯދަ ގެއްލޭ އެންމެހާ ކަންކަމުން މަނާވެގެން ހުރުމެއް. އެ ކުރުކުރު ތަޢުރީފެއް. އެހެނަސް ޖާމިޢު މާނިޢު. ޖާމިޢު އޭގެ ފުރިހަމަވާންޖެހޭ ހުރިހާ އަސާސީ ރުކުންތަކެއް ފުރިހަމަވެފަ، މާނިޢު މީގަ ހިމެނިގެން ނުވާނޭ އިތުރު މާގިނަ ތަފްޞީލްތަކެއް ނެތި ކުރުކުރު ފުރިހަމަ ތަޢުރީފެއް. އެންމެ ފުރަތަމަ ނުކުތާއަކަށް މިތި ﷲ އަށް އަޅުކަމެއް އަދާކުރުމުގެ ނިޔަތުގައި. މީ ހަމަ ވަރަށް މުހިއްމު ނުކުތާއެއް. ހަމަ ފާހަގަ ކުރަންޖެހޭ، ތަޢުރީފްގަ އޮންނަން ޖެހޭ ނުކުތާއެއް މީ. އެއީ ކޮން މަޤްޞަދެއްގަކަން އޭނާ އެ މަނާވެގެން އެ ހުންނަނީ. އަޅުކަމެއް އަދާކުރުމުގެ ނިޔަތުގަ މަނާވެގެން ހުރީމަ ޝަރުޢީ ރޯދަޔަކަށް މި ވަނީ. ވަކި ޚާއްޞަ ޝަޚްޞަކު އޭގަ މި ހިމެނެނީ ރޯދަ ފަރުޟުވާ މީހާގެ ކިބާގަ ފުރިހަމަވާންޖެހޭ ޝަރުޠުތައް. ދެން މި އަންނަނީ ރޯދައަށް ހުންނަން ޖެހޭ ވަގުތު، ރޯދައަށް ތިބޭ ވަގުތު، ފަޖުރު ޞާދިޤު އަލިކަން ފާޅުވުމާ ހަމައިން ފެށިގެން އިރު އޮއްސެންދެން. ދެން މި އަންނަނީ ރޯދަވެރިޔާ މަނާވެގަންނަން ޖެހޭ އެންމެ މުހިއްމު އަސާސީ ކަންތައްތަކުގެ ވާހަކަ، ކެއިން ބުއިމާ ރޯދަ ގެއްލޭ އެންމެހާ ކަންކަމުން މަނާވެގަތުމެއް. އެހެންވީމަ މީ ފުރިހަމަ ތަޢުރީފެއް. މި ތަޢުރީފަކީ، މި ތަޢުރީފް ދަންނަ ބޭކަލުން ބަޔާން މި ކުރެއްވި، އިހުގެ ދަންނަ ބޭކަލުން އެ ކުރެއްވި މަސައްކަތްޕުޅުން ފައިދާ ޙާޞިލް ކުރައްވައިގެން. އެހެންވީމަ އެ ހުރިހާ ތަޢުރީފްތަކެއް ޖަމާ ކުރައްވައިގެން ގެންނަވާފައިވާ ފުރިހަމަ ތަޢުރީފް. އެހެންވީމަ ޝަރުޢީ ރޯދަޔަކަށް މިވަނީ މިކަންތައްތައް މިގޮތަށް ފުރިހަމަ ވީމަ. އެހެން މި ފިލާވަޅުގަ، ފުރަތަމަ ފިލާވަޅުގަ އަޅުގަނޑުމެން މި އަލިއަޅުވާލީ ރޯދައިގެ ތަޢުރީފަށް. މިގޮތުން ރޯދައިގެ ލުޣަވީ ތަޢުރީފް މި ބަޔާންކުރި، އަދި އޭގެ ފަހުގަ ރޯދައިގެ ޝަރްޢީ ތަޢުރީފަށް އަޅުގަނޑުމެން މި އަލިއަޅުވާލީ. މިހިސާބުން ފުރަތަމަ ފިލާވަޅު ނިމުނީ. ދެވަނަ ފިލާވަޅަކާ އެކީގަ ވަރަށް އަވަހަށް ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ ބައްދަލުކޮށްލާނަން އިންޝާﷲ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.